హాయ్ హలో నమస్తే, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ వైజాగ్ బ్లాగ్ చిత్రకూట్ ప్లాన్. సో ఫస్ట్ అయితే మేము పాడేరు వచ్చేసాం. పాడేరు నుంచి చిత్రకూట్కి వయా ఎక్కడి నుంచి వెళ్తున్నాం, డుడుమా వాటర్ ఫాల్స్ నుంచి వెళ్తున్నాం. సో ఇదే మా బ్యాచ్, టోటల్ గా 7 మెంబర్స్ అయితే వెళ్తున్నాం. ఇక్కడ ఇక్కడ ఉన్నాడు చూసారా, అందరికన్నా ఎక్కువ తినే మనిషి. ఇగో మా వంట మేస్త్రి. సో మేమైతే వైజాగ్ నుండి నైట్ అయితే బయలుదేరి పాడేరు వచ్చేసాము. యాక్చువల్గా పాడేరులో అయితే మా బ్రదర్ వాళ్ళ హౌస్ ఉంది. సో మేము నైట్ అంతా అక్కడే స్టే చేసి ఎర్లీ మార్నింగ్ అయితే బయలుదేరిపోయాము. అండ్ అలానే మేమైతే వెళ్ళే దారిలో వంటది ప్రిపేర్ చేసుకుందామని ఫిక్స్ అయ్యి కావాల్సినవన్నీ పాడేరులోనే తీసుకొని ఇంకా జర్నీ అయితే స్టార్ట్ చేసాము. ఫస్ట్ అయితే మేము డుడుమా వాటర్ ఫాల్స్కి వెళ్తున్నాము. ఇదైతే మనకి ఒడిస్సా బార్డర్లో కొరట్పూర్ అనే విలేజ్లో ఉంది. సో మేమైతే జర్నీ అక్కడికి స్టార్ట్ చేసాము. అండ్ అలానే మేము ఒక 7 మెంబర్స్ వెళ్తున్నాము. ఎట్టిగా కార్ అయితే బుక్ చేసుకొని వెళ్తున్నాము. దీనైతే మా బ్రదర్ కమ్ ప్రో డ్రైవర్ అనమాట. డ్రైవింగ్ బాగా చేస్తాడు కానీ ఎక్స్ట్రాలో ఎక్కువ కొంచెం. సో ఇప్పుడు చూస్తున్నారు కదా, ఇదైతే మచ్కund డ్యామ్. ఇది మనకి 1959లో అయితే కన్స్ట్రక్ట్ చేయడం జరిగింది. అలానే ఇది మనకి కొరట్పూర్ విలేజ్లో ఉంది, ఒడిస్సా దగ్గరలోనే. ఇక్కడ నుంచి మనకి డుడుమా వాటర్ ఫాల్స్ అయితే ఒక 6 km ఉంటుంది. ఈ బ్రిడ్జ్ అయితే చూడడానికి చాలా బాగుంది. అలానే కొంచెం భయంగా కూడా అనిపించింది మాకు, ఎందుకంటే పాత కట్టడాలు కాబట్టి కొంచెం బ్రిడ్జ్ ఊగుతుందేమో అనిపించింది. అండ్ ఇంకా లొకేషన్ బ్యూటిఫుల్గా ఉంటే తెలుసు కదా మీకు, ఫోటో సెషన్స్ అయితే స్టార్ట్ అయిపోయినాయి. అండ్ అలానే వెహికల్ పక్కకు పార్క్ చేసుకొని మేమైతే ఇంకా ఫ్రెండ్స్ అందరం ఫొటోస్ వీడియోస్ అయితే ఇక్కడ ఇంకా తీసుకుంటున్నాము. అండ్ వాటర్ అయితే కొంచెం బురదగా ఉంది ఫ్రెండ్స్, ఎందుకంటే కొంచెం రైనీ సీజన్ కదా అది. మేము వెళ్ళింది రైనీ సీజన్లో వెళ్ళాం కాబట్టి కొంచెం ఆ టైంలో అయితే ఇంకా వాటర్ అలానే ఉంటుంది ఏ వాటర్ ఫాల్కి వెళ్ళినా సరే. సో ఫైనల్లీ మేమైతే మా డెస్టినేషన్ రీచ్ అయిపోయాము. డుడుమా వాటర్ ఫాల్స్కి అయితే వచ్చేసాము. క్లైమేట్ అయితే అద్దిరిపోయింది అసలు. అండ్ అలానే ఇక్కడ మనకి 1 రూపీ కూడా వీళ్ళు ఛార్జ్ చేయట్లేదు. జనరల్గా మనం కొన్ని వాటర్ ఫాల్స్కి వెళ్ళినప్పుడు అక్కడ మనకి ఎంట్రీ ఫీజ్ అని కానీ లేదంటే పార్కింగ్ ఛార్జెస్ అని కానీ ఛార్జ్ చేస్తూ ఉంటారు. కానీ ఇక్కడైతే మనకి 1 రూపీ కూడా వీళ్ళు ఏం ఛార్జ్ చేయలేదు, అంతా ఫ్రీ ఆఫ్ కాస్టే. అండ్ అలానే ఇంకోటి ఏంటంటే మనకి ఇక్కడ షాప్స్ కూడా అవి చాలా తక్కువ ఉంటాయి. మనం వచ్చినప్పుడు ఎంట్రన్స్లో ఒక షాప్ ఉంది, ఇంకా అక్కడ కూడా అన్నీ దొరకవు, ఏవో కొన్నే దొరికితే మనకు కావాల్సిన వాటర్ ఇలాంటివే ఉంటాయి. అండ్ మీరు ఏమైనా వెళ్తున్నట్టయితే ఈ డుడుమా వాటర్ ఫాల్స్కి మీరు అన్నీ క్యారీ చేసి తీసుకొని వెళ్ళండి. అండ్ అలానే అక్కడ మనం పైన వెహికల్ పార్క్ చేసి ఇంక ఇక్కడ ఈ స్టెప్స్ అయితే దిగి వెళ్ళాలన్నమాట. సో మీరు ఇక్కడ ఒక తాతయ్యని చూస్తున్నారు కదా, ఇతనైతే మేము వెళ్ళినప్పటి నుంచి వచ్చినప్పటి వరకు అలా యోగా చేస్తూ ధ్యానం చేస్తూ అలానే ఉన్నారు. కనీసం ఒక వాటర్ కాదు కదా, ఏమీ తినలేదు తాగలేదు. మేము వెళ్ళిన దగ్గర నుంచి వచ్చిన దగ్గర నుంచి మేము మినిమం ఒక 3-4 అవర్స్ అక్కడే ఉన్నాము. ఎందుకంటే మేము వంట అన్నీ చేసుకొని అక్కడే తినేసి బయలుదేరాము. సో మేము వెళ్ళినప్పటి నుంచి వచ్చినప్పటి వరకు అలానే ఉన్నారు. అండ్ ఏమైనా తింటారా అనేసి అడిగినా సరే ఏం తిన్నమ్మా అని చెప్పారు.
సో ఇదే డుడుమా వాటర్ ఫాల్స్. ఇక్కడ మనకి చూడడానికి అయితే చాలా బాగుంది, ఎందుకంటే ఆ కొండలు అక్కడ నుంచి వచ్చిన వాటర్ చూడడానికి అయితే చాలా బాగుంది. అంటే మీరు వీడియో చూస్తున్నప్పుడు అనుకోవచ్చు ఇక్కడ ఏముంది అంతేం లేదు కదా, ఎందుకంటే మనం వాటర్ ఫాల్ చూసామంటే దగ్గర నుంచి చూస్తేనే ఒక ఆనందం అనేది ఉంటుంది. సో మీకు అది అనిపించవచ్చు, కానీ మేము కూడా ఇలానే ఫీల్ అయ్యాము, అంటే దగ్గర నుంచి ఏం చూడలేకపోయాము అని చెప్పేసి. బట్ మేము అక్కడ ఒక 2-3-4 అవర్స్ అక్కడే ఉన్నాము, ఎందుకంటే మేము వంట అన్నీ చేసుకున్నాము. మా బ్రదర్ చికెన్ దమ్ బిర్యానీ ప్రిపేర్ చేశారు. ఆ వ్లాగ్స్ కూడా మీకు నెక్స్ట్ వీడియోలో అయితే వస్తాయి. సో ఆ వీడియోస్ మిస్ అవ్వకుండా ఉండాలంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, అలానే మమ్మల్ని సపోర్ట్ చేయండి. సో మొత్తం తినేసి మేమైతే ఒక 5 అవర్స్ అయిపోద్ది, మేము ఇంక అక్కడే ఉన్నాము, వంట అన్నీ చేసుకొని తినేసి ఉన్నాము. సో ఈ లోపు ఏమైందంటే మనకి కింద నుంచి చాలామంది వస్తున్నారనమాట, ఫ్యామిలీస్ కానీ చాలామంది కింద నుంచి వస్తున్నారు. ఏంటండి అని చెప్పేసి మేము అడిగితే అక్కడ వాళ్ళు చెప్పారనమాట, కిందన వ్యూ పాయింట్ ఉంది, అసలైనది అక్కడ ఉంది అని చెప్పేసి అన్నారు. సో ఇంక మేము వెంటనే అన్నీ ప్యాక్ చేసుకొని కార్లో పెట్టేసుకొని ఇంకా కిందకి మళ్ళీ వెళ్ళాము వ్యూ పాయింట్ చూడడానికి. ఇక్కడ కొంచెం వెళ్ళడానికి కొంచెం కష్టంగా ఉంది, కానీ వెళ్ళాక మాత్రం చాలా బాగుంది. సో చూస్తున్నారు కదా, ఇది అసలైన డుడుమా వాటర్ ఫాల్స్. మేము ఇందాకైతే చూసిందంతా వ్యూ పాయింట్ అనమాట. మేము కూడా అంటే దగ్గర నుంచి చూడలేదని కొంచెం సాటిస్ఫై అవ్వలేదు, కానీ ఇక్కడికి వచ్చిన తర్వాత అయితే నా లైఫ్లోనే బెస్ట్ అని చెప్పొచ్చు ఈ వాటర్ ఫాల్ నేను చూసిన దానిలో. ఎందుకంటే మీకు ఇలా చూస్తే అర్థం కాదు, కానీ అక్కడికి వెళ్ళి ఫీల్ అయితే మాత్రం చాలా బాగుంటుంది. సో కంపల్సరీగా వెళ్ళాలనుకున్న వాళ్ళైతే ఖచ్చితంగా విజిట్ చేయండి ఒకసారి డుడుమా వాటర్ ఫాల్స్ అయితే. సో అక్కడ కొండల్లో వాటర్లో అసలు చాలా పీస్ఫుల్గా ఉంది మనం అక్కడ కూర్చున్నప్పుడు.
సో మేమైతే మా 3 days ట్రిప్లోని మేము ఏమైతే లొకేషన్స్ అన్నీ కవర్ చేసామో అవైతే నెక్స్ట్ వ్లాగ్లో వస్తున్నాయి. అండ్ అలానే మేము ఇక్కడ డుడుమా వాటర్ ఫాల్స్లో మేమైతే మంచిగా కుక్ చేసుకొని దమ్ బిర్యానీ తిన్నాము. అదైతే మీకు నెక్స్ట్ వ్లాగ్లో వస్తుంది. ఈ వ్లాగ్స్ ఏం మిస్ అవ్వకుండా ఉండాలంటే మా ఛానల్ని అయితే సబ్స్క్రైబ్ చేసుకోండి. అలానే మమ్మల్ని అయితే సపోర్ట్ చేయండి. అలానే ఇంకా మీకు ఈ వీడియో కనుక నచ్చినట్టయితే మా ఛానల్ని లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేయండి.